원룸으로 이사를 가게 되었어. 그런데 이사하고 3일 후부터 자꾸 누군가의 시선이 느껴지는 거야. 난 이사 온 지 얼마 안 돼서 그냥 그런가 보다 하고 그냥 지냈는데 밤만 되면 윗집에서 쿵쿵 뛰는 소리도 들리는 거야. 며칠 참다가 도저히 안 돼서 윗집을 찾아가게 되었는데 윗집은 비어 있더라고. 난 너무 무서워서 아는 지인의 소개로 무당집을 찾아가게 되었고 무당에게 우리 집에 귀신이 있냐고 물었어. 그러니까 무당이 귀신이 뛰는 건 맞는데 위층에서 뛰는 게 아니라 너희 집 천장에서 거꾸로 뛰어다니고 있는 거라고 이야기를 해주더라고. 그래서 바로 난 이사를 갔어.